ดีเนาะ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ มื้อนี้ก็มาพ้อกับบ่าวภูมิออฟฟิเชียลคือเก่าเนาะพี่น้องเนาะ สำหรับมื้อนี้เนาะ บ่าวภูมิก็สิมาให้แนวทางเนาะ สำหรับรัฐบาลไทยเนาะ ของงวดวันที่ 16 มีนาคมเด้อพี่น้องเด้อ รัฐบาลไทยเนาะ งวด 16 มีนาคมเนาะพี่น้องเนาะ สำหรับตำไทยเนาะ 16 มีนาคมเนาะพี่น้อง ตำไทยเนาะพี่น้องเนาะ 16 มีนาคม นี่ก็คือชุดงบน้อยเด้อพี่น้องเด้อ ส่วนชุดเต็มบ่าวภูมิก็ปล่อยลงไปเลยเนาะพี่น้องเนาะ เอฟซีก็พากันไปเบิ่งเด้อพี่น้อง บ่แม่นว่าพอหวยออกแล้ว โอ้ย บ่เห็นชุดนี้เนาะพี่น้องเนาะ บ่าวภูมิก็ปล่อยให้ตั้งแต่หวยออกพู้นเนาะพี่น้อง สำหรับตำไทยเด้อพี่น้องเด้อ งบน้อยเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ นี่คือสูตรงบน้อยเนาะ สำหรับตำไทยเนาะ งวด 16 มีนาคมเนาะพี่น้องเนาะ บ่าวภูมิก็สิเอาสองสูตรมาจับวินกันเนาะพี่น้อง ก็มาเบิ่งนำกันเลยเนาะพี่น้องเนาะ สำหรับสองสูตรบ่าวภูมิเนาะ เพราะว่าหยัง สูตรนี้มันก็เดินดีอยู่พี่น้องเนาะ แต่ว่าบ่าวภูมิก็บ่ค่อยได้ลงปานใดเนาะ ลงคลิปหลายเพิ่นว่า เดี๋ยวเอฟซีสิว่า โอ้ย ลงหลายคลิปโพดเนาะ ตำไทยเนาะ สำหรับสูตรเนาะ สูตรแรกเนาะพี่น้องเนาะ เอาหกตัวนี่บวกกันเด้อพี่น้องเด้อ นี่ 8 บวก 1 เนี่ย 8 บวก 1 บวก 8 แล้วบวก 8 บวก 9 แล้วก็บวก 4 เท่ากับเท่าใดพี่น้อง ในสูตรที่หนึ่งเนาะ มาบวกนำบ่าวภูมิเลย 8 บวก 1 ได้ 9 นี่ 9 เนาะพี่น้อง 9 บวก 8 บัดนี้ 9 บวก 8 ได้หยังพี่น้อง ก็ 17 เนาะ 17 17 บวก 8 บัดนี้ 17 บวก 8 ก็ได้ 25 เนาะพี่น้อง 25 บวก 9 บัดนี้ 25 บวก 9 ได้หยังพี่น้อง 34 34 บวก 4 บัดนี้ เท่ากับเฮาก็ได้ผลลัพธ์พี่น้อง 38 เด้อพี่น้องเด้อ นี่ 38 เนาะ เฮาก็ได้ตัวเด่นเนาะพี่น้องเนาะ เด่นก็คือ 1 กับ 2 เด้อพี่น้องเด้อ นี่ สำหรับสูตรแรกเนาะ นี่ สูตรบ่าวภูมิเนาะ อันนี้สูตรง่ายๆ เด้อพี่น้องเด้อ นี่ สูตรบ่าวภูมิก็ง่ายๆ เนาะ บาดนี้ก็เอาหลักหน่วยเนาะ บวก 4 บวก 4 เป็น 8 บาดนี้ 8 บวก 8 ได้หยังพี่น้อง 8 บวก 8 เท่ากับ 16 เนาะ 16 นี่ เฮาก็ได้ นี่ สำหรับตัวเด่นก็คือ 7 กับ 8 เนาะ 1 2 7 8 เนาะพี่น้องเนาะ นี่เนาะ นี่ก็คือสำหรับสองสูตรเนาะพี่น้องเนาะ สูตรที่หนึ่งเนาะ เด่นที่ 2 อันนี้คือสูตรงบน้อยเด้อพี่น้องเด้อ สำหรับสูตรตัวเด่นเนาะ มันจะ บ่าวภูมิจับให้มันก็บ่มาเด้อพี่น้อง แต่ว่าเอฟซีก็เอาไปจับคู่เอาเองเนาะพี่น้องเนาะ สายรูดสายวิ่งเนาะ นี่ ชุดเต็มก็สำหรับเด่นสามตัวนั่นก็คือเนาะ 890 เนาะพี่น้องเนาะ นี่ อันนี้คือเอาสองตัวเด่นเนาะมาจับวินกันพี่น้อง เด่นที่หนึ่งก็คือ 1 กับ 2 เด่นที่สองก็คือ 7 กับ 8 พี่น้อง บาดนี้เฮาก็มาจับวินกันเนาะ เอามาจับวินกับตัวเด่นมันเนาะพี่น้องเนาะ สำหรับสองสูตรเนาะ ก็มาเบิ่งนำกันพี่น้อง ว่าสูตรงบน้อยบ่าวภูมิสิเข้าบ่เนาะ ตัวเลขก็เป็นเพียงการคาดเดาเด้อพี่น้องเด้อ มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ 984 894 17 21 ได้ 3 นี่ 23 23 239 โอ้พี่น้อง นะ กลับมาจับคู่นำบ่าวภูมิเลยพี่น้อง บาดนี้ สำหรับแนวทางเนาะพี่น้องเนาะ งวดวันที่ 16 มีนาคมเนาะพี่น้องเนาะ กะมาจับคู่นำบ่าวภูมิเลยพี่น้อง บ่าวภูมิก็สิขออนุญาตเอาสูตรที่สองเนาะ ไปจับที่สูตรที่หนึ่งเด้อพี่น้องเด้อ 71 72 เนี่ย 81 82 พี่น้อง นี่เด้อพี่น้องเด้อ เนี่ย สำหรับแนวทางเนาะ สูตรงบน้อยเนาะพี่น้องเนาะ กะสี่คู่เน้นๆ ไปเลยเนาะพี่น้องเนาะ สำหรับงบน้อยเนาะพี่น้องเนาะ 8 8 9 4 3 6 9 5 องเด้อ นี่ สำหรับซุมงบน้อยเนาะ ก็ได้ส่ำนี้เนาะพี่น้องเนาะ นี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ นี่ มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเท่านั้นเด้อพี่น้องเด้อ นี่ สำหรับตำไทยงวด 16 มีนาคมเนาะพี่น้องเนาะ นี่ ไผมักก็แคปหน้าจอไว้เป็นแนวทางเลยเด้อพี่น้องเด้อ นี่ สูตรที่สองเนาะ อันนี้เด่น อันนี้สูตรที่สองเนาะ อันนี้สูตรที่หนึ่งเนาะ สูตรที่หนึ่งได้เด่น 1 กับ 2 สูตรที่สองเด่น 7 กับ 8 เนาะ ถ้าเฮาไปวินกับพวกนี้มันก็สิได้หลายคู่เนาะพี่น้องเนี่ย แม่นบ่ล่ะ 18 นี่ 14 แม่นบ่ 19 นี่ 28 24 29 เนี่ย อันนี้สูตรที่หนึ่งเนาะ นี่ ถ้าไปวินเนาะ สูตรที่สองก็ถ้าไปวินก็ 74 78 79 71 แม่นบ่ เนี่ย 81 84 88 89 นี่เนาะ นี่ อันนี้คือสูตรที่สองเนาะพี่น้องเนาะ อ่ะ กะตัวเลขกะมีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ บ่าวภูมิกะให้เพื่อเป็นแนวทางเท่านั้นเด้อพี่น้องเด้อ นี่ สำหรับคลิปนี้เนาะ ไผมักกะฝากพี่น้องเอาไปเป็นแนวทางเนาะพี่น้องเนาะ สำหรับสามตัวเม็ดเดียวเนาะ สุดวัดใจไปเลยเนาะพี่น้องเนาะ สำหรับสามตัวเนาะ สามตัวเม็ดเดียวเด้อพี่น้องเด้อ 932 เนี่ย สามตัวเม็ดเดียววัดใจกันไปเลยเนาะพี่น้อง อ่ะ นี่กะเป็นเพียงแนวทางเนาะพี่น้องเนาะ กะสำหรับคลิปนี้เนาะ บ่าวภูมิกะฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Official เด้อพี่น้องเด้อ นี่คือสูตรงบน้อยเนาะ ส่วนสูตรเต็มบ่าวภูมิก็ปล่อยลงไปเนาะพี่น้องเนาะ สำหรับสูตรเต็มเนาะก็เด่น 8 9 0 เนาะพี่น้องเนาะ นี่ สำหรับ 8 ก็มาตรงกับสูตรงบน้อยนี่เนาะพี่น้อง นะ บ่าวภูมิว่าจั่งใดก็ 8 ก็มาเลยพี่น้องงวดนี้นะ อ่ะ ซื้อหยังก็ได้พี่น้องให้มี 8 เนาะนี่ 8 มาแท้ๆเลยพี่น้องงวดนี้นะเนาะ อ่ะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สบายดีครับผม